నమస్తే, వెల్కమ్ టు స్టడీ టైమ్. గత 18 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కోర్సులతో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థల్లో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాలలో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీ, గవర్నమెంట్ మరియు ప్రైవేటు సంస్థల్లో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్టణంలోని ద్వారకానగర్ మరియు సాగర్ నగర్లో, హైదరాబాద్లోని మియాపూర్ మరియు ఆర్టీసీ క్రాస్ రోడ్స్ సమీపంలో 4 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తోంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్తులో కలిగే ఉపయోగాల గురించి మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు మన దగ్గర ఉన్నారు. వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఏవి చూద్దాం. I was never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side, thanks to sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side, thanks to sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers.
Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the sun's path, and now success follows us. 15 years of Sun, many success stories and still counting. Sun International Institute of Tourism and Management. Vishakapatnam, Rishikonda, Hyderabad. Namaste, Srikanth garu. Namaste. Right andi meetho maatladaniki mana first caller వనజ ఈస్ట్ గోదావరి నుంచి ఫోన్ లైన్ లో ఉన్నారు. వనజ గారు, హలో. వనజ గారు చెప్పండి. వనజ గారు సార్ నమస్తే అండి. నమస్తే అండి. మా బాబు బైపీసీ చదువుతున్నాడు అండి. ఓకే అండి. ఈ బైపీసీ వాళ్ళకి హోటల్ మేనేజ్మెంట్ కోర్స్ చేయొచ్చు అండి? తప్పకుండా అండి. బైపీసీ స్టూడెంట్స్, సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి మన దగ్గర 3 రకాలైన డిగ్రీ ప్రోగ్రామ్స్ ఉన్నాయండి. ఒకటి మీరు అడిగినట్టు హోటల్ మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్లో కూడా 2 డిగ్రీ ప్రోగ్రామ్స్ ఉంటాయండి. ఒకటి బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ, 2 బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్. 3 ఇంకో సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న పిల్లలకి ఇంకో ప్రోగ్రామ్ కూడా మన హాస్పిటాలిటీ వైపు ఇప్పించేది ఏంటంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అండి. ఈ 3 ప్రోగ్రామ్స్లో ఏ ప్రోగ్రామ్ అయినా ఎంచుకోవచ్చు. బాబు యొక్క స్ట్రెంగ్స్, బాబు యొక్క ఇష్టాయిష్టాలను దృష్టిలో పెట్టుకుని మనం అడ్మిషన్ తీసుకోవచ్చు అండి. బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అయితే కనుక 2 ఇయర్స్ మన కాలేజీలో ఉండి చదువుకుని లాస్ట్ 1 ఇయర్ సింగపూర్ పంపిస్తామండి. సింగపూర్లో ఎక్స్చేంజ్ ప్రోగ్రామ్ కింద 6 మంత్స్ చదువుకుని 6 మంత్స్ ఇంటర్న్షిప్ చేస్తాడు బాబు అక్కడ. అంటే 5-స్టార్ హోటల్స్ అవ్వచ్చు, 5-స్టార్ డీలక్స్ అవ్వచ్చు. సింగపూర్లో 7-స్టార్ హోటల్స్ కూడా ఉన్నాయి కాబట్టి 7-స్టార్ హోటల్స్లో కూడా వర్క్ చేసే అవకాశం వస్తుంది. 7-స్టార్ రిసార్ట్స్లో వర్క్ చేసే అవకాశం వస్తుంది. అలాగే అలాంటి ప్లేసెస్లో వర్క్ చేసినప్పుడు దగ్గర దగ్గరగా 6 మంత్స్లోనే 6 లాక్స్ to 8 లాక్ రూపీస్ ఇండియన్ కరెన్సీలో నేను కన్వర్ట్ చేసి చెప్తున్నానండి, 6 లాక్స్ to 8 లాక్ రూపీస్ సంపాదించే అవకాశం కూడా మనం కల్పించడం జరుగుద్ది. ఇది బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అండి. ఇక బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ అయితే 2.5 ఇయర్స్ మన దగ్గర చదువుకుని 6 మంత్స్ ఇండియాలోనే ఏదైనా ఒక 5-స్టార్ హోటల్లో కానీ 5-స్టార్ డీలక్స్ హోటల్లో కానీ ట్రైనింగ్ చేస్తాడు. ఆ ట్రైనింగ్ పంపించినప్పుడు బాబుకి అక్కడ ఫుడ్ అండ్ అకామిడేషన్తో పాటు స్టైఫండ్ కూడా వస్తుందండి. అలాగే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ ఈ ప్రోగ్రామ్ కూడా చాలా చాలా మంచి ప్రోగ్రామ్ అండి. హోటల్ వైపు వెళ్ళాలన్నా కానీ హోటల్స్లో కూడా 5-స్టార్ హోటల్స్లో కానీ 5-స్టార్ డీలక్స్ హోటల్లో కానీ అబ్రాడ్లో ఇంటర్నేషనల్ ప్లేస్మెంట్స్ కానీ వచ్చే అవకాశం ఉంది. అన్నిటికీ మించి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ పిల్లలు, సైన్స్ బ్యాక్ నుంచి వచ్చే పిల్లలు చాలా చాలా బాగా చదువుకుంటారు కాబట్టి చాలా బ్రహ్మాండమైన సబ్జెక్ట్ నాలెడ్జ్ ఉంటుంది కాబట్టి వీళ్ళకి ఏంటంటే హాస్పిటల్స్, కార్పొరేట్ హాస్పిటల్స్, అపోలో కానీ, కేర్ కానీ, స్టార్ కానీ, ఏఐజీ కానీ, కాంటినెంటల్ కానీ, అలాగే గవర్నమెంట్ హాస్పిటల్స్, గాంధీ హాస్పిటల్ కానీ, నిజామ్స్ కానీ, ఇలాంటి హాస్పిటల్స్లో కూడా వీళ్ళకి జాబ్స్ వచ్చే అవకాశం ఉందండి. అలాగే హెల్త్ డిపార్ట్మెంట్స్ అనమాట, మున్సిపల్ కార్పొరేషన్లో ఉండే హెల్త్ డిపార్ట్మెంట్స్ అవ్వచ్చు. అలాగే వీళ్ళకి ఫార్మసిటికల్ కంపెనీస్ లైక్ రెడ్డీస్ ల్యాబ్స్, లేకపోతే దివీస్ ఇలాంటి ఆర్గనైజేషన్స్లో ఉద్యోగాలు వచ్చే అవకాశం ఉంది. అలాగే చాలా పెద్ద పెద్ద 5-స్టార్ హోటల్స్లో, హెల్త్ రిసార్ట్స్లో ఉద్యోగాలు వచ్చే అవకాశం ఉంది. అలాగే వీళ్ళకి ఫిలిం యాక్టర్స్ దగ్గర కానీ, లేకపోతే స్పోర్ట్స్ పీపుల్ దగ్గర కానీ వీళ్ళు ఇండివిజువల్గా డైటీషియన్స్ కింద వీళ్ళు వర్క్ చేయొచ్చు. న్యూట్రిషన్ డైటీషియన్ చేస్తారు కాబట్టి అలా వర్క్ చేసేటప్పుడు వీళ్ళకి లక్షల్లో జీతాలు వస్తాయండి. సో ఈ 3 ప్రోగ్రామ్స్లో సైన్స్ బ్యాక్గ్రౌండ్, బైపీసీ చదివిన పిల్లలు ఈ 3 కోర్సెస్లో ఏ కోర్స్ చదివినా కానీ చాలా మంచి భవిష్యత్తు ఉంటుందండి. రైట్.
సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ హోటల్ మేనేజ్మెంట్లో ఏ ఏ కోర్సులు అందిస్తుంది? హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్స్ చాలా డిఫరెంట్ ప్రోగ్రామ్స్ ఉన్నాయండి. స్టూడెంట్ యొక్క ఏజ్ని బట్టి, స్టూడెంట్ యొక్క క్వాలిఫికేషన్ బట్టి స్టూడెంట్ ఒక కోర్స్ ఎంచుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, 10th పాస్ అవ్వగానే స్టూడెంట్ హోటల్ మేనేజ్మెంట్ జాయిన్ అవ్వాలి అనుకుంటే కనుక ఇంటర్మీడియట్లోనే హోటల్ మేనేజ్మెంట్ మనం ఆఫర్ చేయడం జరుగుతుందండి. ఎంపీసీ, బైపీసీ, సిఈసీ, హెచ్ఈసీ ఎలాగో అలాగే హోటల్ మేనేజ్మెంట్ కూడా ఇంటర్ బోర్డ్ వాళ్ళే సర్టిఫికేషన్ ఇస్తారు. ఆ ఇంటర్ బోర్డ్ సర్టిఫికేషన్లో ఏంటంటే హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ 4 ఉంటాయి. ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్ ప్రొడక్షన్, అలాగే లాంగ్వేజ్ ఉంటాయండి. ఈ సబ్జెక్ట్స్ మాత్రమే చదువుకుంటారు. దీని తర్వాత కంపల్సరీగా డిగ్రీ కూడా చదవాలి కాబట్టి మనం కంబైన్ చేసి ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ అంటూ చేయడం జరిగిందండి. అంటే 5 ఇయర్స్ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్, 10th తర్వాత పిల్లలు చదువుతారు ఇంటరు డిగ్రీ కలిపి. కానీ 5 సంవత్సరాలు కాలేజీకి రారండి స్టూడెంట్స్, 4 సంవత్సరాలు మాత్రమే వస్తారు. ఫైనల్ ఇయర్ ట్రైనింగ్ పంపిస్తాం. ఆ ట్రైనింగ్ పంపించినప్పుడు ఫుడ్ అండ్ అకామిడేషన్, స్టైఫండ్, హోటల్ ఇస్తారు. అలాగే కోర్స్ కంప్లీట్ అయిపోయినాక 100% జాబ్ కాలేజ్ వే ఇప్పిస్తుంది జరుగుద్ది. కాకపోతే స్టూడెంట్ వైపు నుంచి, పేరెంట్ వైపు నుంచి మెయిన్ చెప్పేది ఏంటంటే 85% అటెండెన్స్. ఫస్ట్ 4 ఇయర్స్ చదువుకునేటప్పుడు 85% అటెండెన్స్ మినిమం మెయింటైన్ చేయాలి. అలాగే ట్రైనింగ్కి వెళ్ళినప్పుడు 100% ఒక ట్రైనింగ్లో అటెండెన్స్ మెయింటైన్ చేయగలగాలండి. అలాగే ఇంటర్ కంప్లీట్ అయిపోయిన పిల్లలు, అంటే 16-17 ఇయర్స్కి ఇంటర్ కంప్లీట్ అయిపోద్ది కాబట్టి ఆ పిల్లలకి 2 డిగ్రీ ప్రోగ్రామ్స్ ఉన్నాయి. ఇందాక నేను చెప్పినట్టు బీఎస్సీ హోటల్ మేనేజ్మెంట్ క్యాటరింగ్ టెక్నాలజీ, అలాగే బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్. ఈ మధ్యకాలంలో ఇంజనీరింగ్ అయిపోయిన పిల్లలు, ఇంజనీరింగ్ కాకుండా తర్వాత డిగ్రీ అయిపోయిన పిల్లలు కూడా చాలామంది వాళ్ళ రోజున హోటల్ మేనేజ్మెంట్ చేయాలని చెప్పి చాలా ఆసక్తి చూపిస్తున్నారండి. ఎందుకంటే ఇంటర్నేషనల్ ప్లేస్మెంట్స్ వచ్చే అవకాశాలు చాలా ఉన్నాయండి హోటల్ మేనేజ్మెంట్ చేస్తే. అందుమూలంగా ఇంజనీరింగ్ అయిపోయిన పిల్లలు కూడా ఇవాళ రోజున ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ టూరిజం చేయటానికి వస్తున్నారు. ఈ ప్రోగ్రామ్ 2 సంవత్సరాలండి. 2 సంవత్సరాల ఫస్ట్ ఇయర్ అంతా కూడా కాలేజీలో చదువుకుంటారు. సెకండ్ ఇయర్ అంతా కూడా హోటల్కి కానీ రిసార్ట్స్కి కానీ వెళ్ళి వర్క్ చేస్తారు. అలా వర్క్ చేయడం మూలంగా వాళ్ళకి మంచి ప్రాక్టికల్ నాలెడ్జ్ వస్తుంది, మంచి ఎక్స్పీరియన్స్ వస్తుంది, మంచి కాన్ఫిడెన్స్ వస్తుంది. అలాగే స్టైఫండ్ కూడా అటు ఆల్మోస్ట్ 15,000 నుంచి 25,000 రూపీస్ దాకా స్టైఫండ్ కూడా వస్తుంది. ఎందుకు 25,000 నుంచి 15,000 అంటున్నానంటే స్టూడెంట్ టు స్టూడెంట్ వేరియేషన్ ఉంటుందండి. అలాగే ఆర్గనైజేషన్ పరంగా కూడా వేరియేషన్ ఉంటుంది కాబట్టి దాన్ని బట్టి 15,000 నుంచి 25,000 దాకా స్టైఫండ్ వస్తుందండి. వెల్కమ్ బ్యాక్ శ్రీకాంత్ గారు. మేనేజ్మెంట్ కోర్సులు ఏమందిస్తున్నారు? మేనేజ్మెంట్ ప్రోగ్రామ్స్ మన దగ్గర బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ ఉందండి. అలాగే బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్లోనే స్పెషలైజేషన్ ప్రోగ్రామ్ ట్రావెల్ అండ్ టూరిజం అనే ప్రోగ్రామ్ కూడా చదవచ్చు అనమాట. పిల్లలకి బీబీఏ అంటే బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ అంటే బీబీఏ అంటారు షార్ట్ టర్మ్లో. బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ ఏంటంటే టోటల్గా 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్ అండి. హైదరాబాద్లో ఉస్మాన్ యూనివర్సిటీ ఎఫిలేటెడ్, విశాఖపట్నంలో ఆంధ్ర యూనివర్సిటీ ఎఫిలేటెడ్. సో అక్కడ నుంచే సర్టిఫికేట్స్ వస్తాయి కాబట్టి వీళ్ళు హైయర్ ఎడ్యుకేషన్కి అంటే ఫ్యూచర్లో ఎంబీఏ మా దగ్గరైనా చదవచ్చు, హైయర్ ఎడ్యుకేషన్కి ఎక్కడికైనా వెళ్ళొచ్చు, ప్రపంచవ్యాప్తంగా ఎక్కడికన్నా చదువుకునే అవకాశం కూడా ఉంటుందన్నమాట. అలాగే బీబీఏ పిల్లలకండి, యాక్చువల్గా నిజం చెప్పాలి అంటే బీబీఏ చదివిన పిల్లలైనా, బీబీఏ ట్రావెల్ అండ్ టూరిజం చదివిన పిల్లలకైనా ఇవాళ రోజున మా కాలేజీలో చదివిన పిల్లలకి ముఖ్యంగా వాళ్ళకి కోర్స్ కంప్లీట్ అయ్యేపాటికి జాబ్స్ కూడా వచ్చేస్తున్నాయండి. అంటే జాబ్స్ కూడా చాలా మంచి జాబ్స్, అంటే సూపర్వైజర్ దగ్గర నుంచి పైకి వచ్చే జాబ్స్ అన్నీ కూడా 25,000-30,000 పర్ మంత్ శాలరీతో జాబ్స్ వస్తున్నాయి. అలాగే మల్టీనేషనల్ కంపెనీస్ ఇవాళ రోజున మన హైదరాబాద్లో ఉన్న చాలా మల్టీనేషనల్ కంపెనీస్ ఈ పిల్లల్ని ఉద్యోగాలకు తీసుకుంటున్నాయి. ఎందుకంటే ఇంటర్న్షిప్స్ దగ్గర నుంచే వాళ్ళ దగ్గర మనం వర్క్ చేపిస్తాం కాబట్టి, సెకండ్ సెమిస్టర్ నుంచి ఇంటర్న్షిప్స్ చేస్తూ ఉంటారు కాబట్టి అలాంటి కంపెనీస్కి వెళ్ళి వాళ్ళు ఆటోమేటిక్గా ఏంటంటే కోర్స్ అయినాక అబ్జర్వ్ చేసుకుంటున్నారు. అలా అబ్జర్వ్ చేసుకుని 30,000-40,000 రూపీస్ శాలరీస్ ఇస్తున్నారండి. అసలు వాళ్ళ రోజున కంపెనీస్, చాలా కంపెనీస్ బీబీఏ పిల్లలు కావాలి, బీబీఏ ట్రావెల్ అండ్ టూరిజం పిల్లలు కావాలి అని చెప్పి చాలా ఆర్గనైజేషన్స్ దే ఆర్ ఆఫ్టర్ అజ్ అనమాట. కాకపోతే లాస్ట్ 2 ఇయర్స్ పాండమిక్ మూలంగా ఏంటంటే స్టూడెంట్స్ కొంచెం తక్కువగా జాయిన్ అవటం, తక్కువగా అడ్మిషన్స్ ఉండటం మూలంగా ఏంటంటే స్టూడెంట్స్ మేము సప్లై చేయలేకపోతున్నాం. బట్ ఇవాళ రోజున కనుక బీబీఏ కంప్లీట్ చేసిన పిల్లలకి ఎనీ బీబీఏ, బీబీఏ ట్రావెల్ అండ్ టూరిజం కానీ బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ రెగ్యులర్ డిగ్రీ ప్రోగ్రామ్ అయినా కంప్లీట్ చేస్తే కనుక 100% జాబ్, అది కూడా చాలా మంచి శాలరీస్తో ఉద్యోగాల మార్కెట్లో అవైలబిలిటీ ఉన్నాయండి. అలాగే మన దగ్గర ఎంబీఏ కూడా ఉంది, 2 ఎంబీఏలు ఉన్నాయండి. జనరల్ ఎంబీఏ ఉంది, ఫైనాన్స్, హెచ్ఆర్, మార్కెటింగ్, ఐటీ స్పెషలైజేషన్తో డ్యూయల్ స్పెషలైజేషన్ చేయొచ్చండి మన దగ్గర. అంటే ఈ 4 ఏదైనా 2 స్పెషలైజేషన్స్ చూస్ చేసుకుని స్టూడెంట్స్ చదవచ్చు. అలాగే ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ టూరిజం కూడా ఉంది. ఈ 2 ఎంబీఏలు ఏంటంటే ఫస్ట్ 1 ఇయర్ అంటే 2 సెమిస్టర్స్ కూడా జనరల్ సబ్జెక్ట్స్ ఉంటాయి కాబట్టి ఒకే క్లాస్లో కూర్చుంటారు. సెకండ్ ఇయర్ ఎవరు ఇండస్ట్రీకి తగ్గట్టు వాళ్ళు వెళ్ళి వర్క్ చేస్తూ ఉంటారు అనమాట. హోటల్ మేనేజ్మెంట్ వాళ్ళు అయితే కనుక హోటల్స్లో కానీ లేకపోతే కేఎఫ్సీ, మెక్డీలో కానీ లేకపోతే రిసార్ట్స్లో కానీ వర్క్ చేస్తూ ఉంటారు. అదే కనుక జనరల్ ఎంబీఏలు అయితే కనుక వాళ్ళు ఏ స్పెషలైజేషన్ తీసుకుంటే ఆ స్పెషలైజేషన్, హెచ్ఆర్ తీసుకుంటే మల్టీనేషనల్ కంపెనీస్లో, ఫైనాన్స్ తీసుకుంటే చార్టర్డ్ అకౌంటెంట్స్ దగ్గర, ఫైనాన్స్ కంపెనీస్లో, అలాగే చార్టర్డ్ అకౌంటెంట్స్ దగ్గర, అలాగే బ్యాంకింగ్ సెక్టర్లో ఇలా వర్క్ చేస్తూ ఉంటారు.
అదే మార్కెటింగ్ వాళ్ళు అయితే కనుక మార్కెటింగ్ సంబంధించిన ఆర్గనైజేషన్స్లో వర్క్ చేస్తూ ఉంటారు. సో ఇలా ఎవరో ఇంట్రెస్ట్ని బట్టి ఆ ఆర్గనైజేషన్స్లో వాళ్ళకి ఇంటర్న్షిప్స్ ఇవ్వడం జరుగుతుంది. ఆ ఇంటర్న్షిప్స్ మూలంగా వాళ్ళకి బ్రహ్మాండమైన వర్క్ ఎక్స్పీరియన్స్ వస్తుంది, అలాగే సర్టిఫికేట్ కూడా వర్క్ ఎక్స్పీరియన్స్ సర్టిఫికేట్ కూడా వస్తుంది. కోర్స్ కంప్లీట్ అయ్యేపాటికి ఒక చేతిలో పోస్ట్ గ్రాడ్యుయేషన్ సర్టిఫికేట్తో పాటు వర్క్ ఎక్స్పీరియన్స్ సర్టిఫికేట్ ఉంటుంది కాబట్టి వెంటనే ఉద్యోగం వచ్చే అవకాశాలు చాలా ఎక్కువ ఉన్నాయండి. అవకాశమే కాదు 100% జాబ్ వచ్చే ఇప్పించే బాధ్యత కాలేజీ తీసుకుంటుంది. కాకపోతే మా దగ్గర అడ్మిషన్ తీసుకుందాం అని వచ్చే ప్రతి స్టూడెంట్కి ఫస్ట్ పాయింట్ మేము చెప్పేది, మేము అడిగేది ఏంటంటే వాళ్ళు ఇక్కడ ఇంట్రెస్ట్ ఉండి జాయిన్ అవుతున్నారా, ఈ కోర్సు మీద ఇంట్రెస్ట్ ఉండి జాయిన్ అవ్వడమే కాకుండా చాలా ఇష్టంగా చదవాల్సిన అవసరం ఉంది. అలాగే ఫిజికల్ ప్రెజెన్స్ చాలా చాలా ఇంపార్టెంట్ అండి. అన్నీ కూడా ఏంటంటే ప్రాక్టికల్ ఓరియంటెడ్ ప్రోగ్రామ్స్ కాబట్టి ఫిజికల్ అపీరెన్స్ చాలా ఇంపార్టెంట్ అనమాట. కాలేజీకి రావడం అనేది మినిమం 85% అటెండెన్స్ తక్కకుండా స్టూడెంట్ మెయింటైన్ చేయగలగాలి. అటెండెన్స్ ఉంటే స్టూడెంట్కి మేము అన్ని విధాలుగా అంటే థియరటికల్గా కానీ ప్రాక్టికల్గా కానీ కమ్యూనికేషన్ పరంగా కానీ బాడీ లాంగ్వేజ్ కానీ అనే దానికి కావాల్సిన స్కిల్స్ ఆర్గనైజేషన్స్ కావాల్సిన స్కిల్స్ కానీ అన్నీ కూడా ఇవ్వటమే, స్టూడెంట్స్కి ఇన్పుట్ చేయడమే కాకుండా అతనికి ఇంటర్న్షిప్స్ త్రోగా మంచి ప్రాక్టికల్ నాలెడ్జ్ ఇప్పించగలుగుతాం, అలాగే మంచి స్టైఫండ్స్ ఇప్పించగలుగుతాము, అలాగే కోర్స్ కంప్లీట్ అయిపోయినాక 100% ప్లేస్మెంట్ కూడా ఇప్పించగలుగుతాం అండి. మిగతా కాలేజీలతో పోలిస్తే సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ప్రత్యేకతలు ఏంటి? డెఫినెట్గా అన్ని కాలేజెస్ చాలా మంచి కాలేజెస్ అండి. అందరూ కూడా మంచి మంచి థియరటికల్ నాలెడ్జ్ ఇచ్చి మంచి ప్లేస్మెంట్స్ ఇవ్వడానికి ట్రై చేస్తారు. కాకపోతే మా కరికులం అన్నది కొంచెం డిఫరెంట్గా ఉంటుందండి మిగతా కాలేజెస్తో పోలిస్తే కనుక. మా కరికులం ఏంటంటే స్టూడెంట్స్ మేము గత 18 ఇయర్స్గా మేము కాలేజ్ స్టార్ట్ చేసిందే ఇదే మోటోస్ అనమాట. స్టూడెంట్స్కి చదువు ఒకటే కాదు, చదువుతో పాటు వాళ్ళకి ప్రాక్టికల్ నాలెడ్జ్ రావాలి. వాళ్ళు ఏ ఆర్గనైజేషన్కి వెళ్ళి ఫ్యూచర్లో సెటిల్ అవ్వాలనుకుంటున్నారో ఆ ఆర్గనైజేషన్ మీద చదువుకునేటప్పుడే పూర్తి అవగాహన రావాలి, పట్టు రావాలి. అక్కడ వాళ్ళకి వర్క్ చేసేటప్పుడు ఏమాత్రం ఇబ్బంది కలగకూడదు. ఫస్ట్ డే నుంచి బాగా పర్ఫామ్ చేయగలగాలి. అలా పర్ఫామ్ చేసినప్పుడు వాళ్ళకి మంచి మంచి శాలరీ హైక్స్ మంచి ప్రమోషన్స్ రావాలి అన్న ఉద్దేశంతో మేము ఈ ప్రోగ్రామ్ స్టార్ట్ చేయడం జరిగిందని. మా దగ్గర ఏ ప్రోగ్రామ్ చదివినా కానీ హోటల్ మేనేజ్మెంట్ చదివినా, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చదివినా, బీబీఏ చదివినా, బీబీఏ ట్రావెల్ అండ్ టూరిజం చదివినా, ఎంబీఏ చదివినా, ఎంబీఏ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చదివినా, ప్రతి స్టూడెంట్ కూడా 50% ఆఫ్ ద టైమ్ విల్ బీ వర్కింగ్ అండి. అంటే 50% ఆఫ్ ద టైమ్ క్లాసెస్కి వస్తాడు, ప్రాక్టికల్స్ నేర్చుకుంటాడు, 50% ఇండస్ట్రీస్కి వెళ్ళి వర్క్ చేస్తాడు. దాని మూలంగా స్టూడెంట్కి మంచి వర్క్ ఎక్స్పీరియన్స్ వస్తుంది, కాన్ఫిడెన్స్ లెవెల్స్ బాగా పెరుగుతాయి, ఆర్గనైజేషన్ మీద మంచి అవగాహన వస్తుంది, పట్టు సంపాదించగలుగుతాడు. అన్నిటికీ మించి చదువుకునే వయసులోనే 15,000 నుంచి 20,000 రూపాయల దాకా స్టైఫండ్ సంపాదించడం మూలంగా అతనికి ఏంటంటే కోర్స్ కంప్లీట్ అయిపోయినాక అంతకంటే ఎక్కువ జీతంతో ఉద్యోగాలు వస్తాయండి. 100% ప్లేస్మెంట్ అన్నది గ్యారంటీగా వస్తుంది, బికాస్ వాళ్ళు చదువుకునేటప్పటి నుంచి వాళ్ళకి వర్క్ ఎక్స్పీరియన్స్ వస్తుంది కాబట్టి. హోటల్ మేనేజ్మెంట్ విద్యార్థుల భవిష్యత్తు ఎలా ఉంటుంది? డెఫినెట్గా అండి. అంటే ఇవాళ రోజున ఈ హోటల్ మేనేజ్మెంట్ చదివిన పిల్లలని కాదండి, ఎవరైనా కానీ చదువుకుంటే ఉద్యోగం అన్నది 100% వస్తుంది. కాకపోతే పిల్లలు తెలుసుకోవాల్సింది ఏంటంటే వాళ్ళు వెళ్ళి ఎక్కడైతే వర్క్ చేయాలనుకుంటున్నారో ఆ వీళ్ళు చదివిన డిగ్రీకి వాళ్ళు వెళ్ళే ఆర్గనైజేషన్కి కనెక్టివిటీ అంటే కనెక్షన్ ఉండాలండి. అంటే ఫర్ ఎగ్జాంపుల్ ఏంటంటే హోటల్ మేనేజ్మెంట్ గురించి మీరు అడిగారు కాబట్టి హోటల్ మేనేజ్మెంట్ గురించి, హోటల్ ఒక 5-స్టార్ హోటల్లో కావాల్సింది ఏంటి? ఇంగ్లీష్ అన్నది మాట్లాడటం కావాలి, హిందీ అన్నది మాట్లాడటం కావాలి. అదే ఇతర దేశాలకు వెళ్తే కనుక అంటే యూకే లాంటి ప్లేసెస్కి వెళ్తే ఫ్రెంచ్ నేర్చు మాట్లాడటం రావాలి. సో ఈ 3 లాంగ్వేజెస్ నేర్చుకోవాలి. ఈ 3 లాంగ్వేజెస్ నేర్చుకోవాలంటే బయటికి వెళ్ళి నేర్చుకోవక్కర్లేదని మా కాలేజీలో మేమే నేర్పిస్తాం అనమాట. అలాగే వాళ్ళకి మంచి బాడీ లాంగ్వేజ్ ఉండాలి, అంటే చాలా మంచి హుందాగా కనబడాలి, మంచి కమ్యూనికేషన్ స్కిల్స్. అంటే ఇంగ్లీష్ మాట్లాడటం ఒకటే కమ్యూనికేషన్ స్కిల్ కాదండి, మనం మాట్లాడేది ఎదుటి మనిషికి చాలా అర్థం అవ్వాలి. అర్థం అవటమే కాకుండా ఎదుటి మనిషికి ఎక్కడ ఇబ్బంది లేకుండా మనం మాట్లాడగలగాలి, నమ్రతగా మాట్లాడగలగాలి. అలాగే చాలా హుందాతనం మెయింటైన్ చేయాలి. ఎదుటి మనిషి ఒక్కొక్కసారి గెస్ట్లు కొంచెం చిరాకు మూడ్ లో ఉండొచ్చు, ఒక్కొక్కసారి ఒక్కొక్క వాళ్ళు ఒక్కొక్క లాంగ్వేజ్ బ్యాక్గ్రౌండ్స్ వస్తారు కాబట్టి ఒక్కొక్కరు ఒక్కొక్క లాంగ్వేజ్లో వాళ్ళు మనకి కన్వర్సేషన్ చేయొచ్చు. బట్ అన్నిటికి మించి మనం ఏంటంటే వాళ్ళకి ఓపిక్గా విని వాళ్ళకి హాస్పిటాలిటీ వైపు కావాల్సిన ఒక పేషెంట్స్ లెవెల్స్ బాగా పెంపొందించుకోవాలి. అలాగే ఫిజికల్గా మనకి చాలా స్ట్రాంగ్గా ఉండాలి, ఎందుకంటే హాస్పిటాలిటీ ఇండస్ట్రీలో ఎక్కువగా నుంచుని వర్క్ చేసే డ్యూటీ అవర్స్ ఎక్కువ ఉంటాయండి. సో ఫిజికల్గా చాలా ఫిట్గా ఉండాలి. సో ఇవన్నీ అంటే ఒక ఆర్గనైజేషన్ కావాల్సినవి అన్నీ కూడా చదువుకునేటప్పుడే కనుక వాళ్ళు ప్రిపేర్ అయితే కనుక, అదే కాలేజ్ ప్రిపేర్ చేయించగలిగితే కనుక వాళ్ళకి ఇంకా భవిష్యత్తులో ఇంకా వాళ్ళకి బ్రహ్మాండమైన అవకాశాలు వస్తాయండి. బ్రహ్మాండమైన స్టేజ్కి వెళ్తారు. అట్ ద ఏజ్ ఆఫ్ 30-35 వాళ్ళు జనరల్ మేనేజర్స్ అయిపోతారు. అంటే 150,000 నుంచి 2 లక్షల రూపాయలు సంపాదించే స్టేజ్కి వాళ్ళు వెళ్ళిపోతారు 30-35 సంవత్సరాలకి. బట్ ఇవన్నీ చేయాలి అంటే మాత్రం డెఫినెట్గా కాలేజ్కి రెగ్యులర్గా రావాల్సిన పాయింట్ మాత్రం మర్చిపోకూడదండి. అడ్మిషన్ ప్రాసెస్ ఎలా ఉంటుంది? ఇట్స్ వెరీ సింపుల్ అండి. ఇలా చదువుకునేటప్పుడే వర్క్ చేయడం అనేది చాలామంది పేరెంట్స్కి స్టూడెంట్స్కి కొత్తగా ఉంటుంది. అసలు ఎందుకు
ఉద్యోగం చేయాలి, మా అబ్బాయికి మేమే ఫీజులు కడతాం కదా అని చెప్పి చాలా పేరు పేరెంట్స్ అంటారు. ఇక్కడ ఫైనాన్స్ అన్నది ఇంపార్టెంట్ కాదండి. ఐఐపి ప్రోగ్రామ్ త్రూగా చదువుకునేటప్పుడు వర్క్ చేయటం అన్నది అది మన బేసికల్గా మన ప్రోగ్రామ్ యొక్క గొప్పతనం అదనమాట. చదువుకునేటప్పుడు ఎక్స్పీరియన్స్ ఇప్పించడం, అలాగే చదువుకునేటప్పుడు మంచి నాలెడ్జ్ ఇప్పించడం, వర్క్ మీద నాలెడ్జ్ ఇప్పించడం అనేది. సో డబ్బులు అన్నది సెకండరీ. సో పేరెంట్స్కి ఫస్ట్ కౌన్సిలింగ్ చేయాలి కాబట్టి పేరెంట్స్ని కూడా కంపల్సరీగా స్టూడెంట్స్తో పాటు రమ్మని చెప్తాము. అందుకనే సండేస్ కూడా మేము కాలేజ్ ఓపెన్ చేసి ఉంచుతాం. మా హెడ్స్ కానీ మా కౌన్సిలర్స్ కానీ అందరూ కూడా అక్కడే ఉంటారు. ఆ వచ్చినప్పుడు ఈ ప్రోగ్రామ్ యొక్క ఇంపార్టెన్స్ మేము చెప్పగలగాలండి. చదువుకునేటప్పుడు ఉద్యోగం ఎందుకు చేయాలి అని చెప్పి, అలాగే స్టూడెంట్ యొక్క ఇష్టాయిష్టాలు తెలుసుకోవాలి. స్టూడెంట్ బలవంతంగా హోటల్ మేనేజ్మెంట్ జాయిన్ అవుతున్నాడా, లేకపోతే బీబీఏ అన్నది కావాలని చెప్పి జాయిన్ అవుతున్నాడా, ఏదో టైంపాస్ కోసం జాయిన్ అవుతున్నాడా, సీరియస్నెస్ స్టూడెంట్లో ఉందా లేదా అని చెప్పి మేము హెడ్స్ 15-20 మినిట్స్ ఇంటర్వ్యూ చేసినాక అతనికి అడ్మిషన్ ఇవ్వడం జరుగుద్ది. సో ఏ కొంతమంది హోటల్ మేనేజ్మెంట్ చేయడానికి వస్తారు, వాళ్ళకి చాలా మంచి డైనమిక్ క్వాలిటీస్ ఉంటాయి, లీడర్షిప్ క్వాలిటీస్ ఉంటాయి, మంచి టీమ్ లీడింగ్ కెపాసిటీస్ ఉంటాయి. అలాంటి పిల్లల్ని మనం గమనించి మీరు బీబీఏలో జాయిన్ అయితే చాలా బాగుంటుంది అని చెప్పి బీబీఏలో జాయిన్ చేయడం జరుగుద్ది. కొంతమంది పిల్లలు చాలా నమ్రతగా ఉంటారు, చాలా సాఫ్ట్గా ఉంటారు, సాఫ్ట్ స్పోకెన్, మంచి కమ్యూనికేషన్ స్కిల్స్ ఉంటాయి, మంచి బాడీ లాంగ్వేజ్ ఉంటుంది. అలాంటి పిల్లలు బీబీఏ జాయిన్ అయ్యేదాకా వస్తే వాళ్ళకి మీకు హోటల్ మేనేజ్మెంట్ చేస్తే చాలా మంచి భవిష్యత్తు ఉంటుందని చెప్పి హోటల్ మేనేజ్మెంట్కి షిఫ్ట్ చేయడం జరుగుద్ది. అలాగే బైపీసీ బ్యాక్గ్రౌండ్ నుండి 90% అబవ్ ఉన్న పిల్లలు చాలామంది మెడిసిన్లో సీట్ రాలేదని చెప్పి చాలా చాలా నిరుత్సాహంగా ఉంటారు. అలాంటి పిల్లలు మనం ఎంకరేజ్ చేసి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కోర్స్ చేస్తే మీకు హాస్పిటల్స్లో ఉద్యోగాలు వస్తాయి, గవర్నమెంట్ హాస్పిటల్స్లో ఉద్యోగాలు వస్తాయి, హెల్త్ సెక్టర్స్లో ఉద్యోగాలు వస్తాయి, అలాగే ఫార్మసిటికల్ కంపెనీస్లో ఉద్యోగాలు వస్తాయి అని చెప్పి వాళ్ళకి ఎంకరేజ్ చేసి అలాంటి ప్లేసెస్లో ఉద్యోగాలు ఇప్పించే బాధ్యత మేము తీసుకుంటాం కాబట్టి అవన్నీ కౌన్సిలింగ్ త్రూగా మేము చెప్పాల్సిన అవసరం ఎంతైనా ఉందండి. సో అందుకనే పేరెంట్స్, స్టూడెంట్స్ డైరెక్ట్గా కాలేజ్కి రావాలి, అలాగే వచ్చి మా హెడ్స్తో మాట్లాడాలి, మా కౌన్సిలింగ్ టీమ్తో మాట్లాడాలి, వాళ్ళకి ఏమేమి ఇస్తాము, 3 ఇయర్స్లో ఇన్పుట్స్ ఏమి ఇస్తాము అన్నది అన్నీ తెలుసుకోగలగాలి. తెలుసుకున్నాక అప్పుడు అడ్మిషన్ ప్రాసెస్ గురించి మాట్లాడాలి, కానీ ఫస్టే అడ్మిషన్ ప్రాసెస్ గురించి మాట్లాడకూడదండి. ఫస్ట్ కాలేజ్ అంటే ఏంటి, కాలేజ్ ఇచ్చే కోర్సెస్ ఏంటి, ఆ కోర్సెస్ మూలంగా వచ్చే భవిష్యత్తులో ఉపయోగాలు ఏంటి అన్నది తెలుసుకుని అప్పుడు అడ్మిషన్ గురించి మనం మాట్లాడుకోవచ్చు. ఓకే అండి, సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో హోటల్ మేనేజ్మెంట్ చేస్తే భవిష్యత్ అవకాశాలు ఏ విధంగా ఉంటాయి విద్యార్థులకు అనేది చాలా చక్కగా వివరించారు. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. ఇది ఇవాళ స్టడీ టైం. కీప్ వాచింగ్ TV5. We'll be right back.